กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาต้านเจ้า อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการและผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี ตลอดจ๋นสถานีในเครือข่ายตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน ตี้ได้ร่วมกั๋นลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอน ต้อนฮับป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตลอดจ๋นญาติโยม สาธุชน FC แฟนรายการทุกรูปทุกท่านเน่อ ตี้ได้มาหื้อก๋ำลังใจ๋ มาติดต๋ามฮับฟัง ในรายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการ ได้เมตตากดแชร์ กดลิงก์ กดไลก์รายการนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ รองเจ้าคณะอำเภอเมืองเจียงใหม่ หรือนามเรียกขานตี้ญาติโยมฮ้องขานกั๋นว่า ตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไปเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็ FC ก่ำลังหลั่งไหลกั๋นมา เจริญปอนเน่อ โยมนงเยาว์ บุญช่วย โยมสลินทิพย์ บุญเลิศ คุณโยมปี้หมอมัทนา อำพันธ์ โยมปี้อ้ายปฏิวัติ ยาสมุทร ครูบอย เทพประสิทธิ์ ต้นเฮือดเน่อ ก่ำลังเข้ามากั๋น แล้วก็มีโยมก๊อฟ วันนี้ไปปฏิบัติภารกิจตางไหนเนาะ เจริญปอนต้อนรับทุกท่านเข้าสู่รายการเน่อ ก็ว่าอยู่แม่ฮ่องสอนเปิ้นก่ำลังเตรียมฮับกระบี่กะ ถ้ากระบี่เหลือก็จ่งหื้อตุ๊ลุงในวังพ่องเน่อ สาธุ อนุโมทนาขอบคุณทุกท่านเน่อ ก็อย่างตี้ตุ๊ลุงได้สัญญา หลังจากตี้เสร็จกิจภารกิจ งานใหญ่งานหลวงก็คืองานทำบุญกุฏิสงฆ์โฮงหลวง นับตั้งแต่ได้ก่อสร้างห้างแป๋งไปปี๋ป๋าย จ๋นสำริดสำเร็จ แล้วก็ได้กิ๋นใหญ่ตานหลวงผ่านป๊นไป ต๋อนนี้ไปก็จะมีเวลาได้มาปบมาปะกับเอฟซี กับญาติโยมตังหลายเนาะ กู้เตื้อก็โทรศัพท์ถามหาตลอด ตะวานี้ก็โทรเข้ามาก็โละโละโละ ก็นึกว่าเอฟซีหายหมดแล้วกะ เมื่อใดก็แห้งแห้ง วันนี้สดสด สดสดร้อนร้อนจากเตาเหมือนเดิมเนอะ มาปบมาปะกับทุกทุกท่าน ก็ขอบคุณแหมครั้งนึ่ง ตี้ติดต๋าม ก็มอบหัวใจ๋ของรายก๋านนี้ก่อนเนาะ ฟังน้ำฟังธรรมกั๋น แล้วก็เดี๋ยวต๊ายรายก๋านก้อย ถ้ามีเวลาก็จะได้ปบได้ปะ ได้เปิดหน้าไมค์ ได้อู้ได้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง วันนี้ก็เอาธรรมปื๊นบ้านล้านนา เกยได้ยินได้ฟังกั๋นก็หลายเตื้อหลายครั้ง แต่ทวนความจ๋ำ ตุ๊ลุงก็เอามาเตสน์หื้อฟังแหมกำ เกี่ยวกับเรื่องของก๋านตาน ตานหรือทานคือก๋านให้ หรือจาคะคือก๋านสละหื้อเป๋นตาน ด้วยจิตด้วยใจ๋อันบริสุทธิ์ผุดผ่อง ตานคือก๋านเสียสละ ก๋ำจัดมัจฉริยะ คือความตระหนี่ขี้จิ๊ขี้เหนียวออกไป โดยตี้บ่ได้หวังผลประโยชน์ใดๆ คือหวังเฉพาะบุญกุศล บุญก็คือความสุขใจ๋ เมื่อเฮาได้หื้อตาน บ่ว่าสิ่งนั้นจะเป๋นสิ่งเล็กน้อย บ่ว่าสิ่งนั้นจะเป๋นสิ่งตี้ใหญ่โต เฮาได้หื้อตาน แม้กระทั่งหื้อตานกับสรรพสัตว์ บ่ว่าจะหื้อตานอาหาร หมูหมากาไก่ ปูป๋าอย่างต่างๆ เหล่านี้ ก็เป๋นก๋านหื้อตาน ตี้สำคัญคือเมื่อเฮาจะหื้อตานนั้น จิตใจ๋เฮาต้องบริสุทธิ์ผุดผ่อง บ่มีอคติ บ่มีความกึ๊ดใดๆ หื้อไปโดยไม่หวังประโยชน์ใดๆ หวังเฉพาะบุญ บุญคือความสุขใจ๋ คราใดตี้เฮาได้หื้อตานได้ทำบุญไปแล้ว มีความสุขอกสุขใจ๋ ปลื้มอกปลื้มใจ๋ในบุญกุศล นั่นแหละคือบุญเกิดขึ้น แต่คราใดตี้ยังเคลือบแคลงสงสัย เอ จะตานดีจ๊า บ่ตานดีจ๊า เนี่ย ยิ่งช่วงนี้มีก้าข่าวกั๋นอย่างอี้ กูบ่ใค่ตาน เมื่อบ่ใค่ตาน จิตใจ๋เฮาขุ่นมัวก็ไม่ต้องทำ เน้นไม่ต้องทำ เพราะก๋านทำบุญสุนตานนั้น เปิ้นบ่มีก๋านบังคับ บ่มีก๋านกฎเกณฑ์นะ เฮาใค่ทำ เฮาก็ทำไปเมื่อเฮาพร้อม เฮามีความพร้อมแล้ว พร้อมตึงก๋ายตึงใจ๋ เฮามีความสมบูรณ์แล้ว พร้อมตี้จะยื่น พร้อมตี้จะทำ พร้อมตี้จะแบ่งปั๋น หื้อบุคคลอื่น หื้อสรรพสัตว์ นั่นแหละทำไป ส่วนทำไปแล้ว ผลประโยชน์จะเป๋นจาใด ผลไปหน้าจะเป๋นจาใด ผู้ฮับจะ ยี่ใดก็สุดแล้วแต่ เพราะเฮาหื้อไปแล้วเป๋นสิทธิของเปิ้นนะ เน้นตลอด อย่างบ่าเดี่ยวนี้ ยิ่งยุคบ่าเดี่ยว มันเป๋นยุคตี้ก๋านสื่อสารมันรวดเร็ว มีเกิดก๋านดราม่าสะปะสะปัน บางพ่องก็ โอ้ จะอี้แล้วเดี๋ยวกูบ่ใค่กิ๋น กูบ่ใค่ตานอย่างละลูก นั่นคือเฮายังพิจารณาหรือว่าเฮายังกึ๊ดบ่เถิงเตื้อ เกี่ยวกับด้านก๋านหื้อกิ๋นหื้อตานเน่อ ตุ๊ลุงก็ขอฝากไว้ เมื่อเฮาจะหื้อตานแล้ว บ่ต้องไปห่วง บ่ต้องหาอาทรอันใด หื้อไปละ จะเอาไปใหญ่ๆ ก็ต๋ามใจ๋เต๊อะ เฮาสบายใจ๋เฮาละ แต่ถ้าเฮายังติดใจ๋พะวงสงสัยกังวลอยู่ ใจ๋เฮาก็ขุ่นมัว หื้อตานไปแล้วก็เป๋นพะวาพะวง อันนั้นเป๋นบาป เป๋นตราบาปกับเฮาเหียบ่ดาย ถ้าเฮาบ่พร้อมก็ไม่ต้องทำนะ ทุกอย่างทุกงาน คำว่าบุญ คำว่าก๋านหื้อตาน เฮาบ่พร้อม เฮาก็บ่ต้องทำ ถ้าพร้อมเมื่อใดเฮาก็ทำไปมัน อันนี้ฝากไว้กับทุกท่านเน่อ วันนี้เอาธรรมเตสนาเรื่องอานิสงส์สัพพตาน สัพพตานก็คือตานกู้สิ่งกู้อย่าง ตานแล้วมันได้อานิสงส์อะหยังพ่อง ตุ๊ลุงจะเอานำมาเตสน์หื้อฟัง ก็เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟังว่าเฮาหื้อตานแล้วเฮาได้อานิสงส์เป๋นจาใด ความสุขก๋ายสุขใจ๋เกิดขึ้นจาใดพ่อง ฟังแล้วนำไปกึ๊ด นำไปพิจารณา แล้วก็เอาไปปฏิบัติไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ถ้ามีเวลาต๊ารายก๋าน เฮาจะได้อู้ได้จ๋ากั๋น แต่ถ้าบ่มีเวลาก็ตึกไหนก็ตึกหั้น ณ โอกาสบัดนี้เจิญจวนทุกท่านสงบก๋ายวาจ๋าใจ๋ หรือมีภารกิจใดตี้จะทำก็ทำไปเน่อ เอามือทำ เอาหูฟัง ฟังไปตวยก็ได้ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย ปัญจาติกา ภิกขุ อานันทะ ปะฏิลัพพิตวา สะยะโน ละภาติ มะโหตานัง ดูราโสตุจะนะ สัปปุริสะตังหลาย กิระดังจักฮู้มานี้ ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญในป่าเจตวันอาราม ในวันนั้นยังมีภิกขุ 500 ต๋น มีมหาอานันทะเป๋นประธาน จึงใค่ฮู้ยังผละอานิสงส์ อันคนและเตวดาตังหลาย หากได้ปู๋จาและหื้อตาน ก็ควรขอธรรมเตสนา เซิ่งพระพุทธเจ้าเต๊อะ เมื่อนั้นพระพุทธเจ้าได้ยินกำเจ้าภิกขุตังหลาย จ๋าเซิ่งกั๋นไปมาสันนั้น พระพุทธเจ้าก็เสด็จออกมาจากคันธกุฎี แล้วก็มานั่งอยู่เหนืออาสนะ แล้วพระก็มาถามว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลายมาเจียรจาเซิ่งกั๋นโดยกำเยื่องใดนั้นจา เจ้าภิกขุตังหลาย จึงไขจ๋าว่า ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายมาเจียรจากั๋นโดยถ้อยกำสันนี้ก็มีแล พระพุทธเจ้าจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าคนและเตวดาตังหลาย ได้มาหื้อตานและปู๋จานั้นก็มีผละอานิสงส์ต่างกั๋นแล พระพุทธเจ้าจ๋ากล่าวเต้านั้นแล้วก็อยู่บ่ปากนั้นแล เมื่อนั้นภิกขุตังหลาย จึงขออาราธนาว่าดังนี้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลาย ก็ใคร่ฮู้ยังอานิสงส์อันว่าคนและเตวดาตังหลายหากหื้อตานเป๋นต้นว่าข้าวตอกดอกไม้ลำเตียนประทีปสีสาย น้ำมันคันธะของหอมตังหลาย ก็มีอานิสงส์กว้างขวางมากนักนั้น ขอพระพุทธเจ้า จุ่งเตสนาเถิงยังอานิสงส์อันนั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า จึงเตสนาเป๋นคาถาดังนี้ สัพพะตานัง ธัมมะตานัง จินาติ สัพพะระติ ธัมมะระติ จินาติ ดังนี้ อานันทะ ดูกรา อนันตะ อันว่าตานนั้นมีองค์สี่ประก๋าน อันนึ่ง ปฐมตานัง อันนึ่ง มัชฌิมตานัง อันนึ่ง อุตตมตานัง อันนึ่ง มังคละตานัง ปฐมตานังนั้น ปุคคละญิงจายผู้ใดได้ปู๋จาด้วยข้าวตอกดอกไม้เครื่องลายลวาด จวนจันทน์นั้น จวนจันทน์น้ำมัน ตัง ตังจอง ยัวยานสีวิก๋าย จ้อตุงวีพัดจามร ฉัตรจ้องกุฏิวิหาร ธรรมาสน์นั่งเตสนาธรรม และสร้างศาลาแป๋งขัวฮาวขั้นใดก็ดี สร้างสละดอกบัวหอมเป๋นตานตังหลายอันกล่าวมานี้ จื้อว่าปฐมตานก่อนแล ส่วนว่าปุคคละผู้ใดหื้อตานวัตถุอันใดอันนึ่งเกิดมาในภาวะจาติใด ก็เตียนย่อมมีป้อแม่ปี้น้อง ก็ย่อมเป๋นแก้วแก่ตน และมีมิตรสหายก็ย่อมเป๋นแก้วแก่ตน แก่กั๋นตุ๊กเมื่อ อันนึ่ง เกิดมาในจาติใด ก็มีเนื้อตนอันงามมากนัก มีเข้าของสัมปัตติมากนัก มีอายุมั่นยืนยาวในภาวะจาตินั้นใด กับจิ่งจักเสี้ยงอานิสงส์ อันได้หื้อตานเครื่องฝูงอันกล่าวมานั้นแล มัชฌิมตานัง ปุคคละผู้ใดหื้อตานยังข้าวสลากภัตและสังฆภัตและข้าวจังหัน หื้อเป๋นตานแก่แก้วตังสาม ก็มีอานิสงส์มากนัก ปุคคละผู้หื้อผ้าขาวผ้าเหลืองเป๋นตานก็ดี ผ้ากฐินเครื่องอัฐบริขารก็ดี ได้สร้างยังสรูปพระพุทธเจ้าก็ดี ได้สร้างธรรมเตสนา และได้หื้อตานผ้ากัมภีร์เป๋นตานก็ดี ได้บวชเป๋นสามเณร และอุปสัมปทากรรม เป๋นภิกขุก็ดี ได้ยกเอาลูกผู้อื่นมาเป๋นลูกตนก็ดี ได้ปลูกไม้สะหลีมหาโพธิก็ดี ได้เอาทรายมาใส่วัดข่วงแก้วตังสาม และข่วงไม้สะหลีมหาโพธิก็ดี ได้กวาดวัดวาอารามก็ดี ได้กระตำบุญตังหลาย หื้อตานเครื่องอัฐบริขารเป๋นตานแก่พระพุทธเจ้าก็ดี หื้อตานแก่ภิกขุสังฆเจ้า ตนเป๋นอรหันตาก็ดี ปุคคละผู้นั้นเกิดมาในภาวะจาติใด ก็ย่อมมา ก็เตียนย่อมได้นุ่งทรงเสื้อผ้าอันดีงาม ใคร่ได้วัตถุเยื่องใด ก็ได้ดังโดยง่าย จักเป๋นตี้ฮักจ๋ำเริญใจ๋แก่คนตังหลาย จุภาวะจาติ และประก๋านนึ่งก็ประกอบโดย 10 ประกุณ มีผญาปัญญาก็มากนัก และดูราอานันทะ โย ปุคคโล อันว่าปุคค ละผู้ใดได้หื้อตานผ้ากฐินแก่เจ้าภิกขุสังฆะตังหลาย ได้หื้อตานผ้าปังสุกุลแก่เจ้าภิกขุต๋นอยู่ป่าสงัด ก็มีอานิสงส์ต่างกั๋น และอานิสงส์ผ้ากฐินนั้นนา ปุคคละผู้หื้อตานนั้นก็ได้เสวยสุข คือว่าได้เป๋นเต๊าพญา ได้ 99,000 จาติก็มีแล จักได้เป๋นพญาจักรวรรดิราช ได้เป๋นพราหมณกหเศรษฐี มีเข้าของมากนัก ก็โดยอานิสงส์ผ้ากฐินนั้นแล แม้นว่าจักผาถนาเป๋นพระพุทธเจ้าและอรหันตา ก็ปันได้เถิงแต๊แลนา อานิสงส์ผ้าปังสุกุลนั้นนา อุปมาดังจายผู้นึ่ง จักว่ายน้ำมหาสมุทรอันกว้างได้ 100,000 โยจนะ ก็หาตี้จักอันปันรอดปันเถิงฝั่งกำนานั้นแล ผิบ่มี เป๋นดังอันก็เป๋นดังจายผู้นึ่งมีก๋ำลังแฮงมากนัก มีม้าสินธุวาทตั๋วนึ่งไปในอากาศ เป๋นอันปันนัก ก็มักใคร่ไปดูขอบฟ้าจักรวาล มันก็ขึ้นขี่ม้าสินธุวาทตั๋วนั้นก็กล่าวว่า ดูราม้าแก้วสินธุวาท มึงจุ่งเอากูไปดูขอบฟ้าจักรวาลแด่เต๊อะ ม้าสินธุวาทตั๋วนั้นก็สยองขึ้นสู่อากาศไปได้ 8,000 วา ก็ยืนอยู่หั้นบ่ไป อยู่หั้นบ่ไป จายผู้นั้นก็กล่าวว่า อันว่าขอบฟ้าจักรวาลยังไก๋เต้าใดจา ม้าสินธุวาทก็กล่าวว่า ยังไก๋นักแก่ จายผู้นั้นจึงกล่าวว่า เจ้าจุ่งไปต๋ามก๋ำลังเต๊อะ ยามนั้นม้าก็ไปต๋ามก๋ำลังแห่งต๋น ประมาณรัดมือเดียวก็ไปรอดเถิงขอบฟ้าจักรวาลบัดเดียว อันนี้จักเป๋นสันใด อันว่าผ้าปังสุกุล ผ้าขาว ผ้าเหลือง อันได้หื้อเป๋นตานก็อุปมา พร่ำเป๋นดังอั้นแล พระพุทธเจ้าก็เตสนาบทว่า สัพพะระโส ธัมมะระโส จินาติ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้ใดมาล้ำเปิงหายังสังขารธรรม อันบ่มั่นบ่เตี้ยง และเข้ามาบวชในศาสนาแห่งพระตถาคตะ เป๋นสามเณรก็ดี เป๋นภิกขุ สาภิกขุณีก็ดี แม้นจักผาถนาเป๋นอรหันตาก็ยังได้เถิง ก็โดยอานิสงส์ อันได้หื้อผ้าปังสุกุลเป๋นตาน อุปมาดังจายผู้นึ่ง อันว่ายน้ำมหาสมุทร อันหาแห้งบ่ได้ และหื้อเสียศีลดังอั้น จึงได้จื้อว่านักบวชบ่ได้ หื้อฮักษาศีลต๋นหื้อดีเป๋นดังทลาย และจามรีอันฮักษายังปีกและหางแห่งต๋น บ่หื้อหล่นหายเสียดังอั้นแล ได้จื้อว่านักบวชโดยศรัทธาแต๊ และก็ได้เสวยผละอานิสงส์ หื้อเสี้ยงจิรกาลนาน นับว่าได้ 16 กัป อันอยู่เป๋นสามเณรนั้นแล้ว บวชเป๋นภิกขุได้เสวยอานิสงส์ 32 กัป ปุคคละผู้ใดหื้อตานเครื่องอัฐบริขารและสัพพตาน ตังมวลแก่ภิกขุสังฆา เมื่อเข้าอยู่ปริวาสกรรมก็ดี ได้ปลูกไม้สะหลี มหาโพธิ ได้สร้างพระพุทธรูปก็ดี สารูปก็ดี ได้จ้างผู้อื่นแต้มเขียนธรรม หรือโดยมือตนก็ดี หื้อปู๋จา เอาโดยข้าวตอกดอกไม้ ข้าวของเงินคำก็ดี ฝูงนี้ได้จื้อว่าอุตตมตาน กันว่าจุติต๋ายก็ได้เมื่อเกิดในจั๊นฟ้าจตุมหาราชิกาได้ 500 ปี๋ติ๊บแล้วก็จักได้ลงมาเกิดในจั๊นฟ้าตาวติงสาได้ 1000 ปี๋ติ๊บ จักได้ลำดับขึ้นไปเถิงจั๊นฟ้าปรินิมมิตวสาวดี ในตี้นั้นได้ 1000 ปี๋ติ๊บ กันว่าเมี้ยนอายุจากตี้นั้นแล้วก็จักได้ลงมาเกิดในทวีปตังสี่ เตียนย่อมเกิดในขกุลอันผาเสริฐประกอบโดยข้าวของเงินคำมากนัก บ่ห่อนจักได้เกิดในบ้านนอกขอกเมืองสักเตื้อแล พระพุทธเจ้าเตสนาอุตตมตานเต้านี้แล้ว ตี้นี้พระพุทธเจ้าจักเตสนายังมังคละตาน ผู้มีผญาเปิงฮู้ดังนี้ มังคละตาเนนะ ปฏิลภิตวา ปฏิวัณเณ ดูราอานันทะ ปุคคละอันละเสียยังมัจฉิรธรรม แล้วมาภาวนาพุทธคุณก็ดี พรหมวิหารก็ดี เอาอันใดอันนึ่งมาเป๋นมิตรสหาย หื้อมั่นหื้อกุงแล้วปฏิบัติบ่ขาดสาย แม้นว่าได้ 3 วัน 7 วันก็ดี แม้นว่าจักภาวนาประมาณเจ้นแม่ไก่ก้มกิ๋นน้ำดังอั้นก็ดี ก็จักมีผละอานิสงส์ได้แสนโกฏกัปแล สัพพะตานตังมวลมีอานิสงส์มากนัก มีข้าวของสัมปัตติก็มากนัก อันว่าสัพพะตานตังมวล อันใดก็ดี แม้นเป๋นผ้ากัมปีก็ดี ก็เป๋นกุศลส่วนบุญอันกว้างขวางมากนัก บ่อาจจักกณนานับได้ ยังผละอานิสงส์อันนั้นแล อันนี้ก็ได้จื้อว่าสร้างหนตางและกองบุญอันใหญ่หื้อได้เข้าสู่นิพพานแล ก็จักได้จื้อว่าสร้างหนตางและเผี้ยวถางหนตาง และหาตี้จักเผียบเตียมบ่ได้ เหตุดังอั้นพระพุทธเจ้าจึงเตสนามังคละตานนา มังคละตานแต่นี้ บัดนี้จักเตสนาไปนาว่า ภิกขเว ดูราภิกขุตังหลาย ผู้มีผญาฮู้ว่าเปิงหันยังบุญคุณและกุศลา อันจักเป๋นแก่นเป๋นสาร เป๋นตี้จั้งตี้เปิงแก่ต๋น หื้ออุปัฏฐากฮักษาป้อแม่และผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์ ภิกขุนักบวช และได้หื้อตานโดยผละโดยปัจจัยตังสี่ก็ดี นักปราชญ์อาจาริยะแก้วตังสาม ได้สู่มาคารวะยามเมื่อเข้าวัสสา ออกวัสสาได้โอกาสปรารถนายังของตานแห่งตานแล้วก็ดี เอาเข้าของนั้นมาผ่าหื้อเป๋นสามส่วน ได้หื้อแก่ผู้โอกาสนั้นนึ่งส่วน เหตุดังลือแลว่าอันจะปุ้นสังฆกรรม ตังสามส่วนนั้นหื้อได้แก่ผู้หื้อนั้นสองส่วนแล ปุคคละผู้โอกาสแล้วนั้นยังเจตนาตาน อันนั้นเกิดมาในจาติใดก็จักมีเสียงอันม่วน เพราะหาผู้จักเสมอบ่ได้แล คนตังหลายฝูงใดได้อุปัฏฐากป้อแม่ และได้หื้อสัพพตานตังมวลไปหื้อเป๋นตาน กั๋นต๋ายก็จักได้ เอาต๋นไปเกิดจั๊นฟ้าอยู่ในทิพพสัมปัตติอันยิ่งนัก ได้ปันปี๋ทิพย์ กั๋นว่าเมี้ยนอายุในตี้นั้นแล้วก็จักได้ ลงมาเกิดในเมืองคนอันเป๋นสุขตุ๊กภาวะจาติ อันนี้ได้จื้อว่าสัพพรติ ธัมมรติ จินาติ เหตุดังอั้นญิงจายตังหลาย มีใจ๋มักใคร่กระตำบุญหื้อตาน ยังสัพพตานตังมวลต๋ามอันต๋นหากได้ขงขวายหาได้ดังอั้นก็จักได้อานิสงส์ หื้อได้เถิงสุขในภาวะจาติไปหน้า มีนิพพานเจ้าหากเป๋นตี้แล้วบ่อย่าจะแลนา เตสนาปริโยสาเน ปหุจนา ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าปางนั้น เจ้าภิกขุตังหลาย บางพ่องก็ได้เถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิก๋านมาแต่ก่อนก็มีว่านั้นแลนา สัพพะตานัง อานิสังสะ ผละอันได้หื้อสัพพะตานตังหลายตังมวลเป๋นตาน ก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องอานิสงส์สัพพะตาน มาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟัง ก็หวังว่าเนื้อหาสารธรรมตี้นำมาเตสน์ ก็คงจะบังเกิดเป๋นประโยชนะกับทุกๆ ท่าน อย่างตี้ตุ๊ลุงได้เน้นแต่ต้น เรื่องก๋านหื้อตาน ฮักษาศีล เพิ่มเติมเจริญเมตตาภาวนาแถม จะต้องเป๋นองค์ประกอบกั๋น หื้อตานอย่างเดียวบ่มีศีล บ่ได้ภาวนา อานิสงส์ก็บ่เต๋มร้อย ภาวนาอย่างเดียว บ่ได้หื้อตาน บ่ได้มีศีล มันก็บ่เต๋ม ทุกอย่างจะต้องมีองค์ประกอบ บุญคือหยัง อย่างตี้ตุ๊ลุงเน้น บุญคือความสุขใจ๋ อันใดก็ต๋าม แม้กระทั่งเฮาได้โผดผาย หื้อจีวิตสัตว์ ปะ หนูนา นกหนูกาไก่ได้ถูกทรมาน เฮาได้ปลดได้ปล่อยมันออกไป จิตใจ๋เฮาก็เบิกบาน ตรงกั๋นข้าม หันมันตุ๊กข์ทรมาน เฮาบ่จ้วย จิตใจ๋เฮาก็ห่อเหี่ยวไป ก๋านทำบุญทำตานนั้น ต้องพร้อมด้วยก๋าย ด้วยวาจา ด้วยใจ๋ จิตใจ๋อันบริสุทธิ์ผุดผ่อง บ่มีอคติใดๆ บ่หวังผลอันใดๆ ส่วนผลตี้มันจะต๋ามมานั้น อันนั้นเป๋นผลพลอยได้ แต่ถ้าเฮาทำบุญสุนตานก็ดี หื้อตานสงเคราะห์อนุเคราะห์ผู้อื่นแล้ว ยังห่วงหาอาทร ยังหวังผลไปหน้าอยู่ บุญมันก็บ่เต๋มร้อย ยกตั๋วอย่าง อย่างเฮาจ้วยคนนี้ หวังจะหื้อเขาปิ๊กมาจ้วย ถ้าเขาบ่ปิ๊กมาจ้วย เฮาก็บ่ พะว้าพะวง ดีบ่ดีก็ไปกึ๊ดอคติ มีอคติกับเปิ้นแถม โอ้ ปอบ่กึ๊ดฮอดโลก ได้จ้วยได้หยัง หื้อไปแล้วมันจะปิ๊กมา บ่ปิ๊กมาจะใดก็สุดแล้วแต่มัน ปัจจุบันนี้เฮาจะหันสื่อ หันสังคมต่างๆ พอมีข่าวมีหยังขึ้นมาปุ๊บ ญาติโยมตังหลาย บางท่านก็หวนกึ๊ด บางท่านก็กึ๊ดว่า โอ้ บ่ใค่ทำ โอ้ บ่ใค่เยียะ ต้านตังหลาย พุทธเจ้าได้สอนแหมอย่างนึ่งก็คือเรื่องกรรม กรรมคือก๋านกระทำของบุคคลนั้นๆ ของคนผู้นั้น เปิ้นสร้างกรรมดี เปิ้นก็ได้ดี เปิ้นสร้างกรรมบ่ดี กรรมบ่ดีก็ตอบสนอง แม้แต่ตั๋วเฮาก็เหมือนกั๋น จะไปเมาก็ไปเพ่งพินิจ จะไปเมาก็ไปติฉินคนอื่นเน่อ ก้มผ่อตั๋วเก่า พุทธเจ้า สารูปพุทธเจ้าอย่างตี้เฮากราบเฮาไหว้เนี่ย นี่หยังเปิ้นถึงบ่เบิกต๋าโพลง โมกต๋าไปไก๋ๆ อะ นี่หยังเปิ้นถึงมีสายต๋าเข้ามาใก้เดี่ยวๆ อย่างตี้ว่าสายต๋าพระเจ้าตกตั๊ดนั่นนี่อะ เพราะเป๋นบุคลาธิษฐานผ่อตั๋วเก่า บ่ต้องไปผ่อคนอื่น แม้แต่กระทั่งตื่นเจ๊ามาก็ดี ขวายมาค่ำมาก็ดี บางท่านบางคนเปิดคอมเมนต์ บางท่านบ่ได้เปิดโทรศัพท์ ในเฟซก็ดี ในไลน์ก็ต๋าม หันข่าวหันหยังเกิดความอคติ บ่เพ่งพินิจ บ่พิจารณา เลยทำหื้อพลอยจิตใจ๋ขุ่นมัว บ่กิ๋นบ่ตานละ ยิ่งอย่างตี้บอกไป หันข่าวหันคราวพระสงฆ์องค์ข้าเจ้า ดีฮู้ ฮ้ายก็บ่ฮู้ ปากั๋นไปจิตใจ๋ขุ่นมัวไปเหีย อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ ย้อนกล่าวเถิง ย้อนไปเถิง หรือว่าย้อนหลังไปดูไปผ่อบรรพชนเฮา ยุคนั้น บ่ถ้าเมินย้อนหลังไปเมื่อ 20-30 ปี๋ วิถีชีวิตความเป๋นอยู่ของเฮาต้านตังหลาย เป๋นจาใดพ่อง เฮาอาจจะตุ๊กข์ก๋าย แต่เฮามีความสุขใจ๋กั๋น พริกมีบ้านเหนือ เกลือมีบ้านใต้ เมตต๋าอาทรจุนเจือกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป โดยบ่หวังผลใดๆ ตอบแตน อย่างเฮาจะได้ยินมาก่อนนะ ยามเมื่อเจ็บไข้ได้ป่วย คนอื่นมาเถิงก่อนปี้ก่อนน้องล่ะ จิตใจ๋โอบอ้อมอารีเอื้อเฟื้อเผื่อแผ่กั๋นไป แต่ปัจจุบันนี้ยุคตี้โลกทั้งโลกอยู่บนปลายนิ้วปลายมือ สื่อตังหลายก็นัก ตื่นเจ๊ามาก็ดี หรือว่างมาไม่ผ่อ มีแต่ข่าวตี้บ่ดี ถ้าเฮาบ่แยกบ่แยะ เฮาก็จะขุ่นมัวไปตวย ไปคอมเมนต์ ไปด่า ไปว่าสะปะสะปัน บ่ว่าจะเป๋นพระสงฆ์องค์เณร บ่ว่าจะเป๋นคนใดก็ต๋าม ผ่อเฉยๆ ก็ปอ พินิจเอา ถ้ามองในธรรมะก็คือเรื่องของกรรมของเปิ้น จะเป๋นจาใดก็เรื่องของเปิ้น ย้อนอย่างตี้ตุ๊ลุงบอกตะเกียะ แม้แต่จะทำบุญสุนตาน บางท่าน โอ้ กูทำมาแทบเหมือน นั่นแสดงว่าไปลบล้างหมด เฮาทำแล้วเฮาได้บุญกุศลละ จิตใจ๋เฮาเบิกบานละ นั่นแหละคือความสุข แต่ถ้าเฮายังไป ระแวงสงสัยโน่นนี่นั่น มันก็จะลำบาก เมื่อก่อนเฮาสังเกตผ่อ มีสื่อ คนเข้าวัดเข้าวาทำบุญสุนตาน แต่ปัจจุบันนี้ศีลธรรม เฮาเริ่มจะเหินห่าง เหินห่างจาใด ต้านตังหลายลองสังเกต ป้ออุ๊ยแม่หม่อนเฮาเมื่อก่อน เปิ้นจะเข้าวัดเข้าวา เปิ้นจะกิ๋นจะตาน เปิ้นจะตระเตรียมความพร้อมลอ อันนี้เล่าสู่ฟังเน่อ บ่ได้บังคับฟัง เอาเป๋นข้อคิด ต้านตังหลายตี้ 40-50 เนี่ย แต่ละอ่อนบ่าเดี่ยวรุ่นใหม่นี้ ก็ก้อยๆ ถ้าเฮาบ่แป๋งดีไว้หื้อลูก เฮาบ่แป๋งถูกไว้หื้อหลาน มันก็จะหายไปละ เมื่อก่อน ยกตั๋วอย่าง อย่างป้อยหลวงเนี่ย อย่างตี้เฮาหันกั๋นนะ คนตี้อายุ 40-50 ผ่านมาจะหัน เปิ้นจะตกแต่งดาก้อยๆ ค่อยๆ ก้อยแป๋งไป เถิงวันตาน อี่ป้ออี่แม่ เปิ้นก็จะตระเตรียมความพร้อม ห่อข้าวสุก ของกิ๋น ของหว่าน น้ำอย่างต่างๆ ตี้จะ เพราะคนรุ่นบรรพชนเฮาเปิ้นหวังว่า เออ เอาไว้กิ๋นไปหน้า เปิ้นบ่ได้เอากับสตางค์ เปิ้นจะเตรียมความพร้อมทุกอย่าง ตกแต่งดาด้วยความละเอียดอ่อน พอเถิงวันจะตาน สังเกตก่อ ต้านตี้เฮา หมู่เฮาเนี่ย อายุตี้เข้าสู่ก๋างคน เฮาจะหัน เปิ้นจะเตรียมขันข้าวตอกดอกไม้ อย่างในธรรมตะกี้เปิ้นก็บอก ดอกไม้ ข้าวธูปเตียนนำตาน เปิ้นฮ้องขันนำตาน เนี่ยเป๋นตี้มาของขันนำตาน ก็จะเอา เถิงเวลาเปิ้นก็จะหามจะหาบกั๋นไป ป้อก็จะอุ้มขันนำตาน ก่อนตี้เปิ้นจะตาน จะเอาปอน เปิ้นจะไปใส่ขันดอกก่อนลง ใส่ขันแก้วตังสาม ใส่ขันขอศีล ขันนำตาน ไหว้สาก่อน เสร็จแล้วเปิ้นเถิงจะมาประเคน เนี่ย เปิ้นใจ๋เย็นคนเมื่อก่อน ถามว่าคนแต่ก่อนได้เวลาเต้าใด 36 ชั่วโมงอี้ ก็บ่ได้ เต้าเดียวกั๋นนะ เพราะเวลานาทีเต้าเดียวกั๋นมาเมิน 24 ชั่วโมงเต้าเฮานั่นละ เปิ้นก็บ่ฮีบบ่ฟั่งไปไหน เปิ้นก็ปอกิ๋นปออยู่ปอใจ๊ จิตใจ๋เปิ้นเบิกบานแจ่มใส สุขภาพพลานามัยเปิ้นเถิงดี อายุเปิ้นเถิงยืนยาว แต่คนเฮาบ่าเดี่ยวนี้ ฮีบฟั่ง ลาบ่ลาใส่กระซองลงหีบเคารพ ขันดอกก็บ่เอา บ่าเดี่ยวนี้ลองสังเกตผ่อกา บ้านใหม่ บ่เท่าว่าบ่าเดี่ยวเมินมาเหมือนกั๋นนะ บ้านใหม่บ่าเดี่ยวลองผ่อเปิ้นเอาหยังโชว์ อี่ป้ออี่แม่ว่า เหล้าลอ น้ำอมฤตลอ ตั้งโชว์กั๋นนะ ป้ออุ๊ยแม่หม่อนเฮาแต่ก่อนนี่ ขันดอก บ้านทุกบ้านจะต้องมีขันดอก ไปวัดไปวา บ่าเดี่ยวนี้เฮาละเฮาเลยกั๋นไปเน่อ ลองหวนกึ๊ดผ่อ ตี้เฮาจะได้ยิน โอ้ บ่ได้ไปสักกำเฮา มีใผเฝ้าบ้าน มีใผดูหลาน บ่ได้ไปสักกำเฮา มีเวลาบ่ว่าง งานก็หยุดบ่ได้ ฝากไว้ให้เป๋นข้อคิดนะ บ่ว่าง ละเมื่อใดมันจะว่าง ละเมื่อใดมันจะมีเวลา ถ้าเฮาบ่ตัด เฮาบ่บั่น จริงอยู่ เข้าใจ๋อยู่ งานละบ่ได้ ลาบ่ได้ แต่ลองย้อนถามตั๋วเก่าเน่อ เยียะตึงวัน ฮิตึงวัน หาตึงวัน เก็บตึงวัน บางคนจะกิ๋นกั๋วผลาญ จะตานกั๋วเสี้ยง สุดท้าย ใครคือผู้ได้ หมอ อันดับแรก เถิงสุดท้ายมาก็ไปหื้อหมอหมด ก็เดี๋ยวก็เป๋นนั่น ก็เดี๋ยวก็เจ็บนี่ เงินตี้ฮิหามาได้ไปไหนอะ เพราะอะหยัง เพราะเฮาบ่แบ่งเวลา เพราะเฮาบ่ทะนุถนอมร่างก๋าย เมากะเงิน เมากะงาน สุดท้ายมาแตนตี้จะได้เสวยสุขบั้นปลายชีวิต ก็ต้องใจ๊เงินเหล่านั้น หมดเงินก็หมดหายใจ๋ ปิ๊กบ้านไป มีตั๋วอย่างหื้อหันจะนักเน่อ จะไปตวยกระแส จะไปตวยสื่อสารนักล้ำไป หวนปิ๊กมาเอาธรรมะ เป๋นข้อคิดเตือนจิตเตือนใจ๋ หื้อมีศีลมีธรรม เอาศีลเอาธรรมเป๋นกรรมฐาน หมั่นไหว้พระสวดมนต์ ทำบุญสุนตานด้วยจิตใจ๋อันบริสุทธิ์ ฮู้จักปลดปลงป่อยวางไป เฮาก็จะมีความสุข ตานต่างๆ ตี้ตุ๊ลุงได้เตสน์ สัพพตาน อานิสงส์ต่างๆ เนี่ย ฟังแล้วก็กึ๊ดพิจารณาเอาเน่อ วันนี้ฝากไว้แต่เพียงเต้าอี้ เวลาก็ใก้จะหมดแล้ว ก็หวังว่าคงจะเป๋นประโยชน์กับทุกๆ ท่านตวย ก็ช่วงนี้เน่อ ปี้น้องญาติโยมตังหลาย เป๋นช่วงของฤดูก๋านทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ และตี้สำคัญของเมืองเจียงใหม่เฮา หรือว่าของประเทศ ระดับประเทศก็ว่าได้ ก็ตี้วัดพระบรมธาตุเจ้าดอยสุเตพ อันเป๋นตี้กราบไหว้สักการะปู๋จาของเฮาต้านตังหลาย กาละเวลานี้เปิ้นก็มีพิธีสมโภชน้ำสงฆ์และผ้าไตรพระราชทานขององค์พระบาทสมเด็จพระเจ้าอยู่หัว ตี้พระองค์ทรงได้โปรดประทาน โปรดพระราชทานมาโดยตลอดทุกๆ ปี๋ ก็วันตี้ 30 เป๋นวันเตียวขึ้นดอย เมื่อคืนเปิ้นจะเตียวขึ้นไปแห่น้ำสงฆ์ อัญเจิญน้ำสงฆ์ขึ้นไปบนวัด เปื้อตี้จะได้ประกอบพิธี แต่ในช่วง 7 วันนี้ก็จะมีพิธีเจริญพระพุทธมนต์สมโภช ภาคกลางคืนก็จะมีพิธีเตสน์เตสนาธรรม ไหว้พระสวดมนต์เวียนเทียนกั๋นเน่อ ขอเจิญทุกท่านได้ร่วมกิจกรรมอันนี้ หรือมีโฮงตาน หรือจะร่วมทำบุญสมโภชกับตางวัดก็เจริญปอนเจิญได้เน่อ จ๋นกว่าจะสิ้นสุดงาน แล้วก็มีหลายวัดหลายวาตี้เปิ้นทำกั๋น ก็จะเจิญเจริญปอนได้ไปร่วม โดยเฉพาะวันวิสาขบูชา อันเป๋นวันสำคัญของโลกในวันตี้ 31 นี้ ก็เจิญจวนพุทธศาสนิกชนทุกหมู่เหล่าเน่อ ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม ไหว้พระสวดมนต์เวียนเทียน เปื้อน้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาโดยทั่วกั๋น ในวันตี้ 31 วันวิสาขบูชา วันนี้ก็คงจะได้เปิดหน้าไมค์รับสายจากญาติโยมตังหลายตังบ้านตังเนาะ ใผจะอู้จะเอยกับตุ๊ลุงก็เข้ามาเน่อ ด้วยเวลาแหมประมาณ 2 นาที 0817836540 ตังบ้านตังจองใผฟังอยู่ โทรศัพท์เข้ามาร่วมรายการได้เน่อ ธรรมเตสนาตี้ตุ๊ลุงได้เตสน์จบไป ก็ขอบคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เปิ้นเป๋นเจ้าภาพปู๋จาเอามาถวายตาน เมื่อวันตานหุ่นจำลอง เมื่อวันขึ้นกุฏิ ทำบุญกุฏิละ แล้วก็ได้เอามาเตสน์หื้อฟังวันนี้ อานิสงส์สัพพตาน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ขอบคุณอนุโมทนาบุญตวย ใผจะอู้จะเอยกับตุ๊ลุง สัญญาณตางบ้านเป๋นจาใดพ่อง โทรศัพท์แจ้งเข้ามาเน่อ จะได้ปรับปรุงแก้ไขกั๋น สัญญาณเสียงโซ่โซ่ซ่าซ่ากา บ่ชัดเจนจาใดกา หรือได้ยินชัดเจนดีก็โทรเข้ามาหื้อก๋ำลังใจ๋ 0817836540 0817836540 เข้ามาได้เน่อ ตางหน้าจอเจริญพรเน่อ เจ๊พันธุ์ เจียงใหม่ เจริญปอน โยมแม่เลี้ยงชิชบา แล้วโยมปี้สมพร รัตนัง เจริญพร โยมสุพรรณี โยมสุพรรณี เจริญปอน แม่อุ๊ยน้องแฮกเกอร์ เจริญปอน โยมแม่ศรีนวล ทาแก้ว ปี้หนานอีโสม เตปิน เจริญปอน ไอ้นี่ ปี้หนานณัฐกิจแม่นก่อ ถ้าจะแม่น สาธุครับเน่อ ถ้าเป๋นภาษาอังกฤษอ่านผิดขอสุมาอภัยตวย เจริญปอน โยมทองคำ ทิวงศ์คำเน่อ แล้วก็มีใผแหม โยมแม่นงเยาว์ หลายๆ ท่านเข้ามาตางหน้าจอ เอา ตะกี้สายหลุดไป อ้าว เจริญปอนโยมป้อถาวร ลำปางนะ ครับ ฟังอยู่ครับ สัญญาณชัดเจนดีครับพระครู เออ ป้อฟังจากคลื่นไหน วัดฝายหินกะ วัดฝายหินนะครับ อ๋อ สัญญาณเถิงลำปาง ครับ เออ ครับ สาธุนะป้อเน่อ ครับ ครับ เจริญปอน อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า ขอบคุณเน่อโยมแม่ ขอบคุณหลายๆ กาแฟเทพเสด็จก็มาวันนั้น เออ ยังบ่ได้ส่งกับเจ้ากั๋นละ ใจ้ของแม่ อันนี้ก็เทพเสด็จ กาแฟเอสเค เออ บ่ใจ้ของแม่ เออ แม่บ่ได้ส่งเลยนะ เออ แม่บ่ได้มา เพราะอันติดภารกิจ แต่อันนี้เปิ้นมา ของแม่ยังก็ได้ลืมไปละ เขาเปิ้นมาปรุงมาแป๋งนี่ม่วนงันสัน เหล้ากาแฟเปิ้นก็ลำอะ เออ ติดอกติดใจ๋ น้องเสี่ยวก้า ถ้าจะแม่นนั้นลืมจื้อบ่ละ บ่ได้เอาบัญชีมา เอสเค กาแฟเอสเค เทพเสด็จ เออ อันแม่นนะ ถ้าว่าน้องเสี่ยว ตึงจะเป๋นของน้องเสี่ยวนะ ลำดี ถ้าแม่นี่แม่จะส่งเป๋นถุงไปหื้อเอาวันหลัง เพราะว่าวันนั้น วันหลังบ่ได้บ่เนาะ เออ แม่มันยังมี หลังได้บ่ฮู้ นะ อันนี้ก็ยังว่าตะเกียะไม่มีเวลา อ่ะ เออ มันส่งยากตวยกำแพอะ ไส้โก่งยิงมากะ อยู่บนดอยหั้นเน่อ บ่ต้องลงไปลุ่มปู้นนะ บ่ต้องลงอะ ขึ้นอยู่บนดอยไส้โก่งยิงมาเน่อ เออ เออ มันตึงเถิง วันหน้าวันหลัง วันมีสักวันเนาะ เออ มีสักวัน ต้องมีสักวัน ต้องมีสักวันเนาะ บ่ได้บ่ฮู้ สักวันเนาะ วัน สาธุเนาะแม่เน่อ อนุโมทนาขอบคุณบุญรักษาเด้อ เจ้า สาธุ อ้าว เจริญปอนสายต่อไป เฮ้ๆๆ อันนี้ใผเนี่ย คนเฒ่าหน้าเดิมเจ้า นมัสก๋านเจ้า เสียงคุ้นๆ เด็กหญิงรัญจวน ศรีนวลรัญจวน ป้อยหลวงก็บ่มาเนาะ เฮ้ๆๆ มาบ่ได้ เออ มาบ่ได้นะ ก็ไปกับลูก ก็นั่นปะ ปะติ้วก็ไปอยู่ ปะติ้วบ้านหม้อนี่มาตึงหลายอยู่ละ เจ้า ขอบคุณเนาะแม่เนาะ ว่าเล่นบ่ได้ ได้ร่วมบุญกุศลบ่มา ก็ได้ส่งปัจจัยมาร่วมบุญกุศลตวยกั๋น ก็โมทนาสาธุเนาะ เจ้า ใจ๋ใค่มา โอ้ ม่วนงันสันเล้า คนยังมดงามนี่ ยั่วๆ เย่ๆ เต็มนี่ ม่วนอกม่วนใจ๋ หายเหน็ดหายเหนื่อย เจ้า สาธุเนาะ เจ้า บุญรักษา เจ้า สาธุ ขอบคุณโยมแม่ศรีนวลรัญจวน เปิ้นบ่ได้มา แต่ส่งปัจจัยมาฮ่วมวัดตวย อนุโมทนา หลายท่านหลายคนบ่ได้มา ตุ๊ลุงแซวเล่นบ่ได้ ถ้าว่างก็มา บ่ว่างก็บ่เป๋นหยัง อ่ะ มีใผแหมสักสาย เดี๋ยวจะได้โอนสัญญาณแล้วเนาะ หมดเวลาละ ตางหน้าจอเวลาหมดแล้ว ทดเวลาบาดเจ็บเล็กน้อย ใผจะอู้จะเอ่ยกับตุ๊ลุง พี่น้องตางคลื่น 96 ก็มีหลวงหลายอยู่ตี้ติดต๋ามเป๋นเอฟซี บ่ละบ่ลืมกั๋นเนาะ ต๋อนนี้ไปก็เอาเสียงธรรมนี่แหละ ทดแทนพระคุณอันยิ่งใหญ่ของญาติโยมตี้มีกับตุ๊ลุง มากิ๋นฮ่วมตานเติงกับตุ๊ลุงกับวัด มีก๋านมีงาน บางพ่องก็มาฮ่วม บางพ่องก็ส่งปัจจัยมากิ๋นมาตานตวยกั๋นเนาะ ก็ขอขอบคุณ อนุโมทนาบุญกับทุกท่าน เน้นแถมกำ ทำบุญสุนทาน ทานคือก๋านหื้อ หื้อแล้วบ่ต้องสงสัย บ่ต้องอาลัยอาวรณ์ แต่ของตุ๊ลุงนี้กล้ารับประกั๋นได้เนาะ บ่ใจ้อวดตั๋ว ทุกบาททุกสตางค์ บ่ต้องกั๋วสูญหินสูญดินสูญทราย บัญชีทุกบาททุกสตางค์ก็เตรียม หรือว่าจดจ๋ำจารึกจื้อของท่านไว้ตลอด เจริญปอนป้อสมานจากเจาะแล ว่าจาใด ฮัลโหล อ๋อ โทรแล้วก็บ่หือบ่อือ มอกกะเผียนตอแลตอแล เอาละเนาะ เวลาหมดเวลา ขอบคุณเนาะป้อสมาน สัญญาณเข้ามาเถิง แต่ป้อบ่ตอบ ตุ๊ลุงฮัลโหล ฮัลโหล ก็ดักปิ้ง สัญญาณท่านบ่ค่อยดี วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง